छोड़े आई एम गोइंग टू कोऑर्डिनेशन इन लाइफ प्रोसेस, कोऑर्डिनेशन इन लाइफ प्रोसेस. ओके नेक्स्ट व्हेन ग्लूकोज लेवल्स अंतवर मन स्टॉप लास्ट क्लास. ओके मन को आकल इपड़ी अने मन को व्हेन ग्लूकोज लेवल or gradually decrease in the blood circulation, in the blood circulation. Okay. When glucose levels are gradually decrease in blood circulation, we get hunger pang. We get hunger pang in the stomach. And aakali ane korika pudutundi. Eppudu ikkada anni kuda meeku activities enamma. Okay. సో కాన్సెప్ట్ అనేది లేదు ఇక్కడ, కానీ నేను టోటల్ గా కాన్సెప్ట్ చెప్పిన తర్వాతనే యాక్టివిటీస్ కు వెళ్తాం. ఓకేనా? టోటల్ గా కాన్సెప్ట్ చెప్పిన తర్వాతనే యాక్టివిటీస్ చెప్తాం. ఓకే రైట్. వెన్ గ్లూకోజ్ లెవెల్స్ ఆర్ గ్రాడ్యువల్ డిక్రీజ్ ఇన్ బ్లడ్ సర్క్యులేషన్ దట్ విల్ లీడ్ టు హంగర్ ప్యాంగ్ ఇన్ అవర్ స్టమక్. ఓకే వెన్ ద సెక్రీషన్ ఆఫ్ హార్మోన్ గెర్లిన్ స్టార్ట్స్ ఇన్ స్టమక్. వెన్ సెక్రీషన్ ఆఫ్ హార్మోన్ గెర్లిన్ when secretion of hormone ghrelin starts in stomach, okay, stomach gets empty, okay, stomach anta kuda empty. So this hormone ghrelin is secreted from the wall of stomach. Okay, next, hunger generating signals reaches to brain from stomach. Okay, so anger generating signals reaches to brain from stomach. Anger generating signals reaches to brain from stomach due to the secretion of ghrelin hormone into the stomach. Immediately anger generating signals are nothing but anger generating nerve impulse are reaches to brain from stomach. Okay, right. Next to another activity, outcome of sensation of hunger. ఇక్కడ అన్ని కూడా యాక్టివిటీస్, outcome of sensation of hunger. Okay, right. We find that different organ systems are involved in the process of digestion. Okay, so we find that different organ systems are involved in the process of digestion. What are they? Digestive system, blood circulatory system, nervous system, and endocrine system. Okay, 4 organ systems are involved in the process of digestion. It is most important. Four organ systems are involved in the process of digestion. What are they? First one, digestive system. Second one, blood circulatory system. Next, third one, nervous system. Okay. And fourth one, endocrine system. Nothing but hormones. Okay. Endocrine system. So these 4 organ systems are involved in the process of digestion. Most important bit. Okay. So next, sometimes you may have stale food. Stale food means
அன்பியூரிஃபைடு ஃபுட், அன்பியூரிஃபைடு ஃபுட், ஸ்டேல் ஃபுட், ஸ்டேல் ஃபுட். Which gives bad smell. Okay, so unpurified food is nothing but which gives bad smell. అంటే bad smell వచ్చే ఫుడ్ ని ఏమంటారు? Stale food అంటారు. Okay, so stale food అని అంటారు. ఇప్పుడైతే మనము ఈ యొక్క నోస్ దగ్గర స్మెల్ చూస్తాం ఫుడ్ ను. ఓకే, ఎప్పుడైతే బ్యాడ్ స్మెల్ వస్తుందో ఆ ఫుడ్ ను మనము తీసుకో, ఆ ఫుడ్ ను మనము తీసుకో. ఓకే, ఎందుకు తీసుకోం? దానిలో మెకానిజం ఉంది. ఓకే, చూస్తాం ఫస్ట్. ఓకే, from stale food some of the evaporations are enters into air, some of the evaporations are enters into air, these evaporations are reaches into nasal chamber. Okay, in the nasal chamber olfactory receptors are present, in the nasal chamber olfactory receptors are present, these olfactory receptors send signal to brain, these olfactory receptors send signal to brain, in the brain a smell is determined. Okay, so that is the mechanism of smell, there is the mechanism of smell. Okay, so that is the stale food. Okay, so not take the stale food. Okay, right. Next, that is the first activity. What play major role to identify stale food? What play activity lo questions chustaa unnam ippudu manamu. Okay, what to play a major role, first mechanism cheppanu, stale food nu ye vidhanga manamu teeskomo mechanism cheppanu, malla okka sari cheptha mechanism chudandi. From the stale food different type of evaporations are enters into air. Okay, from air these evaporations are enters into nasal chamber, inside the nasal chamber olfactory receptors are present, so these olfactory receptors send signals to brain, and then so in the brain smell is decided as bad smell, bad smell. Okay, right, that is the mechanism of stale food. Next, the activity lo question chustam amma, so what to play major role to identify stale food, what to play major role to identify stale food. Okay, nasal chambers, olfactory receptors of nasal chamber, it is most important criteria. Okay, aa vidhanga question ku answer rayalamata. Okay, so what to play major role in the identification of stale food, olfactory receptors of nasal chamber, right. Next, if you are having okay tasty dish, okay, so taste dish food baaga undi, food baaga unnatlayite gina, okay, so appudu manaku em anipistundi, ekkuvaga teeskovali ane increase the appetite, increase the appetite, appetite means hungry. Okay, so when you have tasty dish that one leads to increasing the appetite, that one leads to increasing the appetite, appetite means aakali, hungry. Okay, right. Next, taste and smell are closely related ane point ippudu chustam. Okay, taste and smell are closely related. In this chapter 10 activities are present. Okay, in this chapter 10 activities are present. Okay, so I will give detailed account of concept, first concept chepestan, cheppin tarvata malla goes to activities. Okay, next, taste and smell are closely related. Taste and smell are intimately, okay, so intimately entwined, entwined, intimately entwined. Intimately entwined. Okay, intimately entwined, entwined ante saha sambandhamu, iddariki sambandhamu
உன்னதனி அர்த்தமும் ஓகே சொல்லலாம். என்ட்விண்ட் மீன்ஸ் எஃபினிட்டி ஓகே, ஸோ என்ட்விண்ட் மீன்ஸ் எஃபினிட்டி ஓகே. ஸோ எஃபினிட்டி அக்கர் பிட்வீன் டேஸ்ட் அண்ட் ஸ்மெல் ஓகே. எஃபினிட்டி என்ட்விண்ட் மீன்ஸ் எஃபினிட்டி, எஃபினிட்டி இஸ் அக்கர் பிட்வீன் டேஸ்ட் அண்ட் ஸ்மெல் ஓகே. ஸோ ஃபர்ஸ்ட் ஒன் எப்படி சொல்லுங்க டேஸ்ட் ஓகே. ஸோ இன் அவர் பாடி டேஸ்ட் ஆர்கான் இஸ் டங், டங் இஸ் கன்சிடர்டு ஓகே டாக்டைல் ஆர்கான். டாக்டைல் ஆர்கான் இஸ் நத்திங் பட் டேஸ்ட் டிட்டர்மினேட்டிங் ஆர்கான், டேஸ்ட் டிட்டர்மினேட்டிங் ஆர்கான் ஓகே. ரைட், இப்படி சொல்லுங்க. திஸ் இஸ் டங், திஸ் இஸ் டங், இட் இஸ் போஸ்டீரியர் பார்ட் ஆஃப் டங், இட் இஸ் போஸ்டீரியர் பார்ட் ஆஃப் டங், இட் இஸ் anterior part of tongue okay. So the posterior part of tongue is attaches to flora of buccal cavity with the help of frenulum. It is most important because the posterior part of tongue is attaches to flora of buccal cavity with the help of frenulum okay, with the help of frenulum. It is most important okay. Right, on the surface of tongue three types of papilla surface. Fungiform papilla, so these are fungiform papilla, this one fungiform papilla okay, fungiform papilla circumvallate papilla. Next to filiform papilla, filiform nothing but filamentous like papilla okay. So these are fungiform papilla, fungiform papilla. Next circumvallate papilla, next these are filiform papilla. Filiform papilla okay. Three types of papillas are present on the surface of tongue. What are they? Fungiform papilla. So next to second filiform papilla, third one circumvallate papilla okay. So the shape of fungiform papilla mushroom shaped, mushroom shaped. Next the shape of filiform papilla filamentous like, filamentous like with sharpened tips, filamentous like with sharpened tips okay. These are numerous in number okay. That of circumvallate papilla and fungiform papilla, circumvallate papilla and fungiform papilla. Next circumvallate papilla okay. So present at the base of tongue or posterior part of tongue, present at the base of tongue or posterior part of tongue. The shape of circumvallate papilla inverted V shape, inverted V shape, inverted V shape okay. So three types of papilla are present at the surface of tongue okay. Right, next in the papilla taste buds are present okay. So in the papilla taste buds are present. These taste buds are useful for determine the taste, determine the taste okay. Right, next another diagram. Sweet okay, salt okay. Next one bitter okay. So, sweet, salt, sour, bitter okay. So these four types of taste are present okay. So sweet at the tip of tongue contain sweet related taste buds okay. So just below the sweet related taste buds, salt related taste buds are present. Just below the salt related taste buds, sour related taste buds are present. Sour means pulupu okay. Sour means pulupu okay. Next bitter, bitter means cherry okay. So these just below the sour related taste buds, bitter taste buds are present. Bitter taste buds are present okay. Oka maatlo cheppalante at the anterior part of this one, anterior at the anterior part of tongue contain sweet, sweet related taste buds, at posterior
point of tongue content, bitter related taste buds. Bitter related taste buds. Okay, on its lateral side. Okay, so on its lateral side, sour and salt related taste buds are present. Sour and salt related taste buds are present. Okay, so that is the detail account of taste. Okay, right. ఇప్పుడు మనం అబ్జర్వ్ చేస్తాం. ఓకే, సో వెన్ ఫుడ్ ఈజ్ కీప్ ఇన్ టు మౌత్, వెన్ ఫుడ్ ఈజ్ కీప్ ఇన్ టు మౌత్, ఓకే, సో దిస్ ఫుడ్ ఈజ్ మాస్టిగేటెడ్ విత్ ది హెల్ప్ ఆఫ్ టీత్, ఓకే, టు ఫార్మ్ వాటర్లీ ఫ్లూయిడ్, టు ఫార్మ్ సెమీ వాటర్లీ ఫ్లూయిడ్. సో దిస్ సెమీ వాటర్లీ ఫ్లూయిడ్, దిస్ సెమీ వాటర్లీ ఫ్లూయిడ్ ఈజ్ ఎంటర్స్ ఇన్ టు టేస్ట్ బడ్స్. ఓకే, సో టేస్ట్ బడ్స్. ఓకే, రైట్. సో దీస్ taste buds generates action potential or nerve impulse or generates signals. Either raaskune okate action potential or nerve impulse or and signal, okay, or signals. Okay, so when food is kept into mouth, that food is masticated by teeth to form semi waterly fluid. So this semi waterly fluid is enters into taste buds and then immediately taste buds generates signals. So these signals send to brain. In the brain, taste is decided. In the brain, taste is decided. Okay, so salt or sweet or salt or sour or bitter. Okay, right. That is the mechanism of tongue. Okay, and taste. Next, add food locally with food. Food, man, mash ke chase it upuru. Some of the evaporations also expelled outside. Okay, so during the process of mastication, some of the evaporations, okay, also enters into air. Okay, so these evaporations enters into nasal chamber. Okay, so inside the nasal chamber, already told, okay, olfactory receptors are present. So these olfactory receptors generates action potential or signals. So these signals send to brain. In the brain, smell is determined. Okay, so taste and smell both are closely related mechanisms. Okay, both are closely related mechanisms because of both taste and smell determined in the brain. Okay, determined in the brain. Okay, so taste and smell are closely related. Okay, right. That is over the taste and smell are closely related. Next one, activity two. Come to the activity two. Activity two. Okay. So, put activity two. Chewing of cumin, okay, so sown food, potato, apple, chewing. Cumin. Okay. Cumin ante jeelakarra. Cumin ante jeelakarra. Okay. Next to sown. అంటారు కదా, ఓకే, ఎందుకంటే మనం స్వీట్స్ లో ఎక్కువగా వాడుతూ ఉంటాం. ఓకే, సో స్వీట్స్ లో ఎక్కువగా ఎక్కువ సోంపును వాడుతూ ఉంటాం. ఓకే, రైట్. పొటాటో. ఓకే, అండ్ యాపిల్. షేవింగ్ ఆఫ్ cumin, sown, potato and apple. So manamu, so when cumin, okay, keep in our mouth, okay, and masticated by teeth, okay, which gives a hummy taste. Okay, hummy means parimalamaina లేదా
సువాసన భరితమైన ఓకే అమ్మి అమ్మి మింట్ సువాసనమైన సువాసన లేదా పరిమళమైన పరిమళమైన అమ్మిటెట్ ఓకే లెట్ అట్లే నో ఓకే సోన్ఫ్ కూడా అంతే ఇది కూడా మాస్టికేట్ చేస్తాం డబ్బులు పెట్టుకుంటాము నోట్లో మాస్టికేట్ చేస్తాము ఓకే విచ్ గివ్స్ ఏ గుడ్ స్మెల్ అండ్ టేస్ట్ ఓకే గుడ్ స్మెల్ అండ్ టేస్ట్ ఓకే నెక్స్ట్ ఈ గుడ్ స్మెల్ ఏ విధంగా వస్తుంది అనేది చెప్పిన ఆల్రెడీ ముందే ఓకే ఆ టేస్ట్ కానీ ఈ స్మెల్ కానీ ఏ విధంగా మన బ్రెయిన్ డిసైడ్ చేస్తుందో ముందే చెప్పడం జరిగింది అన్నమాట నెక్స్ట్ పొటాటో ఓకే సో దీస్ ఆర్ కంటైన్ రిచ్ లెవెల్స్ ఆఫ్ కార్బోహైడ్రేట్ రిచ్ లెవెల్స్ ఆఫ్ కార్బోహైడ్రేట్ నెక్స్ట్ ది సైంటిఫిక్ నేమ్ ఆఫ్ ఆపిల్ పైరస్ మ్యాలస్ ది సైంటిఫిక్ నేమ్ ఆఫ్ ఆపిల్ పైరస్ మ్యాలస్ ఓకే సో ఆపిల్ రైట్ ఆపిల్ ప్రివెంట్ ద క్యాన్సర్ ఓకే సో ఆపిల్ ప్రివెంట్ ద క్యాన్సర్ ఓకే రైట్ నెక్స్ట్ ఇప్పుడు చూస్తాం ఇవన్నీ కూడా మనం నోట్లో పెట్టుకుని నమిలేస్తాం ఓకే సో క్యూమిన్ కానీ సోన్ఫ్ కానీ పొటాటో కానీ యాపిల్ ఓకే ఈ పొటాటో అండ్ యాపిల్ పెద్దగా సువాసన రావు నమిలేటప్పుడు ఓకే ఈ రెండు నమిలేటప్పుడు బాగా సువాసన వస్తాయి డ్యూరింగ్ ద మాస్టిగేషన్ ఆఫ్ క్యూమిన్ అండ్ సోన్ఫ్ ఓకే విచ్ గివ్స్ ఓకే ఏ గుడ్ స్మెల్ విచ్ గివ్స్ అమ్మీ స్మెల్ విచ్ గివ్స్ అమ్మీ స్మెల్ ఓకే రైట్ నెక్స్ట్ డ్యూరింగ్ ద ప్రాసెస్ ఆఫ్ మాస్టిగేషన్ ఆఫ్ పొటాటో అండ్ యాపిల్ నాట్ గివ్స్ అమ్మీ స్మెల్ ఓకే సో నాట్ గివ్స్ అమ్మీ స్మెల్ అండ్ టేస్ట్ ఓకే రైట్ ఇప్పుడు చూస్తాం సో మాస్టిగేట్ డ్యూరింగ్ ద ప్రాసెస్ ఆఫ్ మాస్టిగేషన్ డ్యూరింగ్ ద ప్రాసెస్ ఆఫ్ మాస్టిగేషన్ ఫుడ్ డిజాల్వ్డ్ ఫుడ్ డిజాల్వ్డ్ సో దిస్ డిజాల్వ్డ్ ఫుడ్ ఈజ్ ఎంటర్స్ ఇన్ టు టేస్ట్ బర్డ్స్ ఆఫ్ పాపిల్లా టేస్ట్ బర్డ్స్ ఆఫ్ పాపిల్లా ఓకే ది సెన్స్ ఆఫ్ టేస్ట్ ఈజ్ క్యారీడ్ టు బ్రెయిన్ ఓకే ది సెన్స్ ఆఫ్ టేస్ట్ ఈజ్ క్యారీడ్ టు బ్రెయిన్ ఆ టేస్ట్ బర్డ్స్ నుంచి ఎక్కడికి పోతుంది ఆ సిగ్నల్స్ ఎక్కడికి పోతాయి బ్రెయిన్ కు వెళ్ళిపోతాయి అన్నమాట ఓకే ఇన్ ద బ్రెయిన్ ఓకే స్మెల్ ఈజ్ డిసైడెడ్ ఆర్ టేస్ట్ ఈజ్ డిసైడెడ్ ఆల్రెడీ చెప్పాను మెకానిక్ ఓకే నెక్స్ట్ వెన్ వి స్మెల్ ద ఎయిర్ బార్న్ సబ్స్టెన్స్ ఓకే వెన్ వి స్మెల్ ద ఎయిర్ బార్న్ ఫర్ ఎగ్జాంపుల్ ఓకే సాంబ్రాణి కానీ ఓకే ధూపము కానీ అగరబత్తి కానీ ఓకే సో వెన్ వి స్మెల్ ద ఎయిర్ బార్న్ సబ్స్టెన్స్ గెట్ డిజాల్వ్డ్ ఇన్ ద వాటర్ ఆఫ్ నాజల్ ఛాంబర్ గెట్ డిజాల్వ్డ్ దీస్ ఎయిర్ బార్న్ సబ్స్టెన్స్ గెట్ డిజాల్వ్డ్ ఇన్ ద వాటర్ ఆఫ్ నాజల్ ఛాంబర్ ఓకే రైట్ సో ఆన్ ద నాజల్ ఛాంబర్ ఆన్ ద ఇన్నర్ సర్ఫేస్ ఆఫ్ నాజల్ ఛాంబర్ ఆల్ఫాక్టర్ రిసెప్టార్స్ ఆర్ ప్రెసెంట్ ఓకే దీస్ ఆల్ఫాక్టర్ రిసెప్టార్స్ జనరేట్స్ ద నర్వ్ ఇంపల్స్ దీస్ నర్వ్ ఇంపల్స్ సెండ్ టు బ్రెయిన్ ఇన్ ద బ్రెయిన్ స్మెల్ ఈజ్ డిసైడెడ్ ఓకే సో ఈ బ్రెయిన్ లో ఆల్ఫాక్టరీ కార్టెక్స్ అనే ఒక పార్ట్ ఉంది ఆల్ఫాక్టరీ కార్టెక్స్ ఆఫ్ బ్రెయిన్ స్మెల్ ఈజ్ డిటర్మైన్డ్ ఇట్ ఈస్ మోస్ట్ ఇంపార్టెంట్ బిట్ ఓకే ప్లీజ్ రైట్ డౌన్ ది స్టూడెంట్స్ ప్లీజ్ రైట్ డౌన్ ఓకే రైట్ నెక్స్ట్ యాక్టివిటీలో క్వశ్చన్ చూస్తాం ఓకే వాట్ హ్యాపెన్ వెన్ వీ పుట్ ఏ ఫుడ్ మెటీరియల్ ఇన్ అవర్ మౌత్ ఓకే వాట్ హ్యాపెన్ వెన్ వీ పుట్ ఏ ఫుడ్ మెటీరియల్ ఇన్ అవర్ మౌత్ ఓకే ఇప్పుడు చూస్తాం సిమిలర్లీ వి టేక్ ఫుడ్ ఇన్ టు అవర్ మౌత్
ఫుడ్ను మనము మౌత్లోకి తీసుకున్నప్పుడు ఏం జరుగుతుందంటే, ఓకే, ఫుడ్ ఈజ్ మనకు తెలుసు ఇంత చెప్పిన ముందే టోటల్ కాన్సెప్ట్, ఫుడ్ ఈజ్ మాస్టిగేటెడ్ బై టీత్, ఓకే, టు ఫార్మ్ సెమీ వాటర్లీ ఫుడ్. సో దిస్ సెమీ వాటర్లీ ఫుడ్ ఎంటర్స్ ఇంటూ సెమీ వాటర్లీ ఫుడ్ ఈజ్ ఎంటర్స్ ఇంటూ టేస్ట్ బర్డ్స్ ఆఫ్ పాపిల్లా ఆఫ్ టంగ్, ఓకే. సో అండ్ దెన్ దీస్ టేస్ట్ బర్డ్స్ జనరేట్ నెర్వ్ ఇంపల్స్. దీస్ నెర్వ్ ఇంపల్స్ ఆర్ సిగ్నల్స్ సెండ్ టు బ్రెయిన్, ఓకే. సో దీస్ ఓవర్ అది వాట్ హ్యాపెన్ వెన్ వీ పుట్ ఏ ఫుడ్ మెటీరియల్ ఇన్ అవర్ మౌత్. ఆ విధంగా జరుగుతుంది. నెక్స్ట్ నేమ్ ద పార్ట్స్ ఇన్ ద మౌత్ దట్ హెల్ప్ అస్ టు టేస్ట్ ఫుడ్, ఓకే. సో ఫుడ్ టేస్ట్ కనుక్కోవడానికి యూజ్ అయ్యే పార్ట్ మన మౌత్ లో ఏది, ఓకే. సో మీకు తెలుసు ఏది మౌత్ లో, టంగ్. టంగ్ యూజ్ఫుల్ ఫార్ డిటర్మైన్ ద టేస్ట్. ఆన్ ద టంగ్ పాపిల్లాస్ ఆర్ ప్రజెంట్. ఏ టైప్స్ ఆఫ్ పాపిల్లాస్ ఆర్ ప్రజెంట్? ఫంగిఫామ్ పాపిల్లా, పెలిఫామ్ పాపిల్లా, సర్కంవాలెంట్ పాపిల్లా, ఓకే. ఇన్ దీస్ పాపిల్లా టేస్ట్ బర్డ్స్ ఆర్ ప్రజెంట్. దీస్ టేస్ట్ బర్డ్స్ ఆర్ యూజ్ఫుల్ ఫార్ డిటర్మైన్ ద టేస్ట్, ఓకే. రైట్, దట్ ఈస్ ఆన్సర్ టు దట్ క్వశ్చన్. నెక్స్ట్ యాక్టివిటీ 3 ఉందమ్మా. యాక్టివిటీ 3 ఉంది. ఆ యాక్టివిటీ 3 చూస్తాం ఇక్కడ. మనము తెలుసు గార్లిక్ తీసుకున్నాం, ఓకే. తెల్లవాయి అంటారు దాన్ని గార్లిక్. గార్లిక్ ను కట్చీప్ లో తీసుకొని బాగా ఇట్లా క్రష్ చేస్తాం. గార్లిక్ ను టేక్ ఏ గార్లిక్, ఓకే. సో ఆన్ ద సర్ఫేస్ ఆఫ్ కట్చీప్ అండ్ క్రస్డ్ ఉద్యమ్. సో యు ప్రొడ్యూస్ ఏ హమ్మీ ఎయిర్, ఓకే. సో ఒక సువాసనమైనటువంటి స్మెల్ అనేది వస్తుంది అన్నమాట. హమ్మీ స్మెల్, హమ్మీ స్మెల్, ఓకే. సువాసనమైనటువంటి స్మెల్ అనేది వస్తుంది అన్నమాట, ఓకే. మనము ఐస్ క్లోజ్ చేసి కూడా, ఐస్ను క్లోజ్ చేసుకొని కూడా ఆ వాసనను బట్టి ఆ ఫుడ్ ఏదో డిసైడ్ చేయొచ్చు, ఆ ఫుడ్ ఏదో డిసైడ్ చేయొచ్చు, ఓకే. సో జింజర్, ఓకే. సో జింజర్ను క్రష్ చేసేటప్పుడు కానీ, ఈ యొక్క గార్లిక్ను క్రష్ చేసేటప్పుడు కానీ, ఓకే. సో విచ్ గివ్స్ ఏ హమ్మీ స్మెల్, ఓకే, హమ్మీ స్మెల్, ఓకే. సో బేస్డ్ ఆన్ ద హమ్మీ స్మెల్ దట్ ఫుడ్ ఈజ్ డిసైడెడ్, ఆ ఫుడ్ ఏదో మనం ఖచ్చితంగా డిసైడ్ చేయొచ్చు, ఓకే. రైట్, అదేదో తెలుసుకున్నాం, ఓకే. కొన్ని యాక్టివిటీస్లో కొన్ని క్వశ్చన్స్ ఉన్నాయి, ఆ క్వశ్చన్స్ ఇప్పుడు మనం చూస్తాం, ఓకే. డస్ గార్లిక్ హ్యావ్ ఏ స్ట్రాంగర్ సెంట్, ఓకే. సో స్ట్రాంగర్ సెంట్, సెంట్ లాంటి వాసన వస్తుంది అనమాట. Does garlic has a stronger scent than apple? Apple to poolchukunnattayite gina, okay, yokka garlic, okay, so baga stronger scent nu release chestundi, okay. Next, how do you think the stronger scent, okay, affect your sensation of taste, affect your sensation of taste, ఓకే. మనం తెలుసుకోవచ్చు, ఓకే. ఆల్రెడీ ముందే చెప్పడం జరిగింది అనమాట. దాన్ని బట్టి మనం కనుక్కోవచ్చు, ఆ వచ్చే స్మెల్ని బట్టి కనుక్కోవచ్చు ఆ సెంట్. ఆ సెంట్ ఎక్కడికి పోతుంది? ఎక్కడ? నాజల్ ఛాంబర్లోకి వెళ్ళిపోతుంది, ఓకే. సో ఇన్సైడ్ ద నాజల్ ఛాంబర్ ఆల్ఫాక్టరీ రిసెప్టార్స్, ఆల్ఫాక్టరీ రిసెప్టార్స్, ఓకే. సో దీస్ ఆల్ఫాక్టరీ రిసెప్టార్స్ జనరేట్ ద సిగ్నల్స్. దీస్ సిగ్నల్స్, ఓకే, సో ట్రాన్స్మిటెడ్ టు బ్రెయిన్, ఓకే. సో అట్లా ఆ విధంగా ఆ స్మెల్
మనకు డిసైడ్ కావడం జరుగుతుంది. ఇక్కడ బ్రెయిన్ లో డిసైడ్ కావడం జరుగుతుంది. ఓకే, బ్రెయిన్ లో ఏ పార్ట్ లో డిసైడ్ అవుతుంది? ముందు చెప్పాను ఆల్ ఫ్యాక్టరీ కార్టెక్స్ ఆఫ్ బ్రెయిన్. ఓకే, సో డిఫరెంట్ టైప్ ఆఫ్ స్మెల్స్ ఆర్ ఐడెంటిఫైడ్ ఇన్ ఆల్ ఫ్యాక్టరీ కార్టెక్స్ ఆఫ్ బ్రెయిన్. ఆల్ ఫ్యాక్టరీ కార్టెక్స్ ఆఫ్ బ్రెయిన్, రైట్. నెక్స్ట్ వన్, నెక్స్ట్ క్వశ్చన్. సో హౌ మెనీ ఫుడ్ మెటీరియల్స్ యూ హ్యావ్ ఐడెంటిఫైడ్ కరెక్ట్లీ? ఓకే, హౌ మెనీ ఫుడ్ మెటీరియల్స్ యూ హ్యావ్ ఐడెంటిఫైడ్ కరెక్ట్లీ? ఫుడ్ మెటీరియల్స్ మీ తెలుసు, ప్రోటీన్స్, ఓకే, సో ప్రోటీన్స్, కార్బోహైడ్రేట్స్, ఫ్యాట్, ఇదే తీసుకోవచ్చు లేదా ఒకటి కూడా తీసుకోవచ్చు. ఫోర్ టైప్స్ ఆఫ్ ఫుడ్ మెటీరియల్స్ ఆర్ అవైలబుల్, ఓకే, నవేడైస్ స్వీట్, సాల్ట్, సోర్ అండ్ బిట్టర్. ఓకే, స్వీట్, సాల్ట్, సోర్ అండ్ బిట్టర్. ఓకే, బిట్టర్ ఫోర్ టైప్స్ ఆఫ్ ఫుడ్ మెటీరియల్స్ ఆర్ అవైలబుల్ నవేడైస్. ఓకే, రైట్. నెక్స్ట్ ఈ ఫుడ్ మెటీరియల్స్ కూడా ఫోర్ టైప్స్. ఓకే, సో మీకు తెలుసు డ్యూరింగ్ ద మాస్టిగేషన్ ఆఫ్ ఫుడ్. ఓకే, సో ఫుడ్ ఈస్ కన్వర్టెడ్ ఇన్ టు సెమీ వాటర్లీ ఫ్లూయిడ్. దిస్ ఇస్ సెమీ వాటర్లీ ఫ్లూయిడ్ రీచెస్ ఇన్ టు ద టేస్ట్ బర్డ్స్ ఆఫ్ పాపిల్లా. ఓకే, సో దీస్ టేస్ట్ బర్డ్స్ జనరేట్స్ నర్వ్ ఇంపల్స్. దీస్ నర్వ్ ఇంపల్స్ ఎంటర్స్ ఇన్ టు ట్రాన్స్మిటెడ్ ఇన్ టు బ్రెయిన్. ఇన్ ద బ్రెయిన్ టేస్ట్ ఈజ్ డిటర్మైన్. అది ఎంటైర్ కాన్సెప్ట్. ఓకే, రైట్. నెక్స్ట్ సమ్ టైమ్స్ మౌత్ స్టార్ట్స్ వాటరింగ్ జస్ట్ బై హియరింగ్ ద నేమ్, లైక్ సిట్రస్ ఫ్రూట్స్, లైక్ ఓకే టామరిండస్, ఓకే లైమ్, సిట్రస్ ఫ్రూట్స్ ఎగ్జాంపుల్ టు సిట్రస్ ఫ్రూట్స్ లైమ్. ఓకే, నెక్స్ట్ మ్యాంగో, టామరిండస్. ఈ యొక్క లైమ్ కానీ మ్యాంగో కానీ టామరిండస్ కానీ ఈ పేర్లు విన్నట్లయితే ఇమీడియట్ గా ఈ నేమ్స్ విన్నా కానీ లేదా ఈ ఫ్రూట్స్ ను చూసినా కానీ మనకు మౌత్ లో సెలైవా ఈజ్ సెక్రీటెడ్. ఓకే, సెలైవా ఈజ్ సెక్రీటెడ్. ఓకే, రైట్. ఎందుకు అలా అవుతుంది అంటే డ్యూ టు ద ఓవర్ యాక్టివేషన్ ఆఫ్ నెర్వస్ సిస్టమ్. డ్యూ టు ద ఓవర్ యాక్టివేషన్ ఆఫ్ నెర్వస్ సిస్టమ్ లీడ్స్ టు సెక్రేట్ ద సెలైవా ఇన్ టు అవర్ బక్కల్ క్యావిటీ వెన్ హియరింగ్ ఆఫ్ టామరిండస్, లైమ్ అండ్ మ్యాంగో. వెన్ సీయింగ్ ఆఫ్ టామరిండస్, లైమ్ అండ్ మ్యాంగో. ఓకే, రైట్. నెక్స్ట్ మీకు తెలుసు లైమ్, లెమన్, లెమన్ అనేది. ఓకే, వన్ టైప్ ఆఫ్ సిట్రస్ ఫ్రూట్, వన్ టైప్ ఆఫ్ సిట్రస్ ఫ్రూట్. ఓకే, దిస్ లైమ్ కంటెన్ రిచ్ సోర్స్ ఆఫ్ వైటమిన్ సి. వాట్ ఇస్ ద సైంటిఫిక్ నేమ్ ఆఫ్ వైటమిన్ సి? ఆస్కార్బిక్ యాసిడ్. ఓకే, ఆస్కార్బిక్ విచ్ గివ్స్ ఇమ్యూనిటీ పవర్ టు బాడీ. గివ్స్ ఇమ్యూనిటీ, ఇమ్యూనిటీ టు బాడీ. ఓకే, అబౌవ్ ద ఏజ్ ఆఫ్ 10 ఇయర్స్, అబౌవ్ ద ఏజ్ ఆఫ్ 10 ఇయర్స్ 90, ఓకే, మిల్లీగ్రామ్స్ ఆఫ్ వైటమిన్ సి ఈజ్ రిక్వైర్డ్. వైటమిన్ సి ఈజ్, ఓకే, అబౌవ్ ద ఏజ్ ఆఫ్ 10 ఇయర్స్ 90 మిల్లీగ్రామ్స్, 90 mg ఆఫ్ వైటమిన్ సి ఈజ్ రిక్వైర్డ్. ఓకే, నెక్స్ట్ ఎక్సెస్ ఆఫ్ వైటమిన్ సి ఎక్స్పెల్ అవుట్ సైడ్ త్రూ యూరినల్స్, మోస్ట్ ఇంపార్టెంట్. ఎక్సెస్ ఆఫ్ వైటమిన్ సి ఎక్స్పెల్ అవుట్ సైడ్ త్రూ యూరినల్స్. సో వైటమిన్ సి ఈజ్ నాట్ స్టోర్డ్ ఇన్ ద హ్యూమన్ బాడీ. వైటమిన్ సి ఈజ్ నాట్ స్టోర్డ్ ఇన్ ద హ్యూమన్ బాడీ. ఎక్సెస్ ఆఫ్ వైటమిన్ సి ఎక్స్పెల్ అవుట్ సైడ్ త్రూ యూరినల్స్. ఓకే, రైట్. సో ఇట్ గివ్స్ ఇమ్యూనిటీ పవర్ టు బాడీ. ఓకే, నెక్స్ట్ రష్యన్ సైంటిస్ట్ పావ్లో. ఓకే, సో రష్యన్ సైంటిస్ట్ పావ్లో గురించి చూస్తాం. పావ్లో కండక్టెడ్ ఎక్స్పెరిమెంట్స్ అండ్ ఫౌండ్ దట్ ఈవెన్ ద థాట్ ఆఫ్ ఫుడ్ విల్ వాటర్ యువర్ మౌత్. వాటర్ యువర్ మౌత్. ఓకే, ఈజ్ కండక్టెడ్, ఓకే, కండిషన్డ్ రిఫ్లెక్షన్. కండిషన్డ్ రిఫ్లెక్షన్. ఓకే,
సో ఈయన ఏం చేస్తున్నాడు అంటే కింద పావ్లో గ్రేట్ రష్యన్ సైంటిస్ట్ బెల్ కొట్టి ఒక కుక్క ఉండేది ఆయన దగ్గర బెల్ కొట్టి ఆ డాగుకు ఫుడ్ పెట్టేవాడు బెల్ కొట్టానే డాగు వస్తుంది ఫుడ్ తింటుంది అట్లా 3-4 డేస్ జరిగింది సో 4th డే బెల్ కొట్టాడు బెల్ కొట్టానే డాగ్ వచ్చింది ఫస్ట్ సెలైవా సెక్రెట్ చేసింది ఓకే సెలైవా సెక్రెట్ చేసింది తర్వాత ఫుడ్ తినేసింది తర్వాత ఫుడ్ అంటూ తినేసింది అనమాట ఓకే సో దట్ ఈస్ కండిషన్డ్ ఓకే రిఫ్లెక్స్ తర్వాత బెల్లు కొట్టిన వెంటనే కుక్క ఆ డాగ్ ఉంది కదా అది సెలైవాను సెక్రెట్ చేస్తుంది ఫుడ్ తింది నెక్స్ట్ అట్లా ఒక 7-8 డేస్ చేస్తుంది నెక్స్ట్ 10th డే ఓన్లీ బెల్లు కొట్టాడు సో బెల్లు కొట్టినప్పుడు ఫుడ్ ఇవ్వలే సెలవ సెక్రెట్ చేసుకుంది ఓకే సో సెలవ ఏమో సెక్రెట్ అవుతానే ఉంది కానీ ఫుడ్ ఇవ్వాలి అంటే అర్థమైంది ఇక్కడ బెల్లు కొట్టిన వెంటనే అన్నం పెడతారు అనేది ఒక దానికి సిగ్నల్ బెల్లు కొట్టిన వెంటనే అన్నం పెడతారు అనేది ఒక సిగ్నల్ అందువల్ల అది సెలవాను సెక్రెట్ చేస్తుంది సెలవాను సెక్రెట్ చేస్తుంది ఇప్పుడు బెల్లు కొట్టినాడు ఫుడ్ ఇవ్వలే సెలవేం సెక్రెట్ చేస్తుంది ఓకే దట్ ఈస్ కండిషన్డ్ రిఫ్లెక్స్ కండిషన్డ్ రిఫ్లెక్స్ ఓకే గుడ్ ఎగ్జాంపుల్ టు కండిషన్డ్ రిఫ్లెక్స్ ది సెక్రీషన్ ఆఫ్ సెలైవా ఫ్రమ్ డాగ్ ఓకే నెక్స్ట్ ఇప్పుడు చూస్తాం టేస్ట్ ఈజ్ సంథింగ్ కనెక్టెడ్ టు ద టంగ్ అండ్ ప్యాలెట్ అన్ని కూడా 4th యాక్టివిటీ దిస్ వన్ ఈజ్ 4th యాక్టివిటీ అన్ని కూడా యాక్టివిటీస్ అని అన్నా ఇక్కడ కాన్సెప్ట్ చెప్పుకున్న తర్వాతనే మనం యాక్టివిటీ చెప్పాలి కానీ కాన్సెప్ట్ ఇక్కడ ఇవ్వలేదు గుర్తుపెట్టుకోండి కాన్సెప్ట్ ఇక్కడ ఇవ్వలేదు నేను కాన్సెప్ట్ చెప్పిన తర్వాతనే మీకు యాక్టివిటీస్ చెబుతున్నాను 4th యాక్టివిటీ ఓకే టేస్ట్ ఈజ్ సంథింగ్ టేస్ట్ ఈజ్ సంథింగ్ కనెక్టెడ్ something connected to the tongue and palate tongue and palate nanu cheptanu example is going cheptanu okay so all right some quantity of sugar is keep on tongue ఓకే సమ్ క్వాంటిటీ ఆఫ్ సుగర్ ఈజ్ టేక్ ఆన్ టంగ్ దట్ టంగ్ నాట్ ప్రెసెస్ విత్ ప్యాలెట్ ఆ టంగ్ పైన ప్యాలెట్ ఉంటుంది ఓకే సో ఆ టంగును ప్యాలెట్కు మనం ప్రెస్ చేయలే ఓకే రైట్ అప్పుడు టేస్ట్ డిటర్మినేషను స్లోగా డిసైడ్ అవుతుంది టేస్ట్ డిటర్మినేషన్ స్లోగా డిసైడ్ అవుతుంది ఓకే వెన్ సుగర్ పార్టికల్ కీప్ ఆన్ ద సర్ఫేస్ ఆఫ్ టంగ్ దట్ టంగ్ నాట్ ప్రెసెస్ టు ప్యాలెట్ ఓకే సో ఇన్ దట్ కండిషన్ టేస్ట్ డిసైడెడ్ ఈజ్ టూ స్లో టేస్ట్ డిసైడ్మెంట్ ఈజ్ టూ స్లో ఓకే టూ స్లో ఓకే ఎందుకంటే రీజన్ కూడా చెప్తా బికాస్ ఆఫ్ ల్యాక్ ఆఫ్ మాయిశ్చర్ ఓకే రైట్ నెక్స్ట్ ఇంకొక ఎక్స్పెరిమెంట్ చేస్తాం ఓకే సమ్ క్వాంటిటీ ఆఫ్ సుగర్ ఇస్ టేక్ ఆన్ ద సర్ఫేస్ ఆఫ్ టంగ్ ఓకే సో రైట్ ఆఫ్టర్ టేక్ దట్ టంగ్ ప్రెసెస్ విత్ ప్యాలెట్ ఓకే ఎప్పుడైతే ఆ టంగును ప్యాలెట్కు వేసి మనము ప్రెస్ చేస్తున్నామో ఓకే సో ప్యాలెట్ కంటైన్ స్లైమీ
ఓకే అంటే బాగా జిగట జిగటగా ఓకే సో మాయిశ్చర్ గా ఉంటుంది అన్నమాట ఓకే ఈ మాయిశ్చర్ లో ఆ షుగర్ బాగా డిజాల్వ్ అవుతుంది బాగా డిజాల్వ్ అవుతుంది ఓకే ఇప్పుడు వెన్ టంగ్ విత్ షుగర్ ప్రెసింగ్ అగైనెస్ట్ టు ప్యాలెట్ వెన్ టంగ్ విత్ షుగర్ ప్రెసింగ్ అగైనెస్ట్ టు ప్యాలెట్ ఓకే ఇమిడియట్లీ dissolve that sugar so this dissolved sugar enters into taste buds okay so me telusunga so this taste buds generates nerve impulse this nerve impulse transmitted to brain okay so then taste is determined in the brain right that is the total mechanism okay example for chernam right the reason taste is something connected to the tongue and the palate okay so this example proves the taste is something connected to tongue and the palate next ippudu chustam konni parts undayi okay brain olfactory receptors salivary glands वन मार्क जाग्रता मोस्ट इंपॉर्टेंट वन मार्क ब्रेन ब्रेन इज आल्सो कॉल्ड सेरिब्रम ब्रेन इज आल्सो कॉल्ड सेरिब्रम नेक्स्ट वन ऑल्फैक्टरी रिसेप्टर olfactory ఎక్కడ ఉంటాయి నోస్ లో ఓకే బ్రెయిన్ ఇస్ యూస్ఫుల్ ఫర్ డిటర్మైన్ ద టేస్ట్ ఓకే సో డిటర్మైన్ ద ఓకే సో టేస్ట్ డిటర్మైన్ ద టేస్ట్ and smell determine the taste and smell next olfactory receptors present on the inner surface of nose or nasal chamber next salivary gland these salivary glands are present in mouth ఓకే కానీ ఇది అంత క్లారిటీగా లేదు ఇక్కడ ఓకే సో కొంచెం హైర్ స్టడీస్ పోయినట్లయితే కన్నా మౌత్ లో కాదనమాట ఓకే సో దానికి నేను ఎక్స్ప్లెనేషన్ ఇస్తాను ఓకే ఓన్లీ వన్ సెలరీ గ్లాండ్ ఈస్ ప్రెసెంట్ ఇన్ మౌత్ దట్ ఈస్ కాల్డ్ సబ్ లింగువల్ సెలరీ గ్లాండ్ ఓకే ఇన్ ద హ్యూమన్ బీయింగ్స్ 3 types ఆఫ్ సెలరీ గ్లాండ్స్ ఆర్ మీకు హైర్ స్టడీస్ కాబట్టి ఇలా ఇచ్చాడు సెలరీ గ్లాండ్స్ ఆర్ ప్రెసెంట్ ఇన్ మౌత్ అండి ఓకే సో according to high level of syllabus okay so only one salivary gland is present in the mouth that is called sublingual salivary gland remaining two salivary glands are present chustam okay first one parotid gland present just below the pinna next submaxillary angle of lobe okay kabatti air studies iskunnattayithe kada only one salivary gland is present in mouth remaining two present outside of taste buds from the taste buds present on papilla of tongue ఇది కొంచెం బాగా పెరుగుతుంది ఓకే బ్రెయిన్ ఇస్ యూస్ఫుల్ ఫర్ టేస్ట్ అండ్ స్మెల్ ఇది రెండు ఆల్ఫాక్టరీ రిసెప్టర్ ప్రెసెంట్ ఆన్ ద ఇన్నర్ సర్ఫేస్ ఆఫ్ నోస్ ఓకే సెలరీ గ్లాండ్ ఇన్సైడ్ ద మౌత్ ఓకే మీ సిలబస్ ప్రకారం ఇదే రాసేయండి
ఓకే సలరీ గ్లాండ్స్ ది లొకేషన్ ఆఫ్ సలరీ గ్లాండ్స్ అంటే మౌత్ ఏ రాయండి రిసెప్టార్స్ నోస్ ది లొకేషన్ ఆఫ్ యాక్టివిటీ 5 యాక్టివిటీ 4 ఇస్ ఓవర్ యాక్టివిటీ 5 యాక్టివిటీ 5 ఏందంటే కింద ఒక చాక్ పీస్ తీసుకుంటాం ఓకే చాక్ పీస్ టు హాఫ్స్ గా చేస్తాం ఇస్ వన్ హాఫ్ ఫస్ట్ హాఫ్ సెకండ్ హాఫ్ సెకండ్ హాఫ్ ఓకే ఫస్ట్ హాఫ్ ను బాగా క్రష్ చేస్తాం ఓకే నెక్స్ట్ సెకండ్ హాఫ్ అట్లే సాలిడ్ గా పెట్టదు సాలిడ్ గా ఓకే సాలిడ్ గా అట్లే పెట్టదు ఫస్ట్ హాఫ్ ను బాగా క్రష్ చేస్తాం సెకండ్ హాఫ్ ను అట్లే సాలిడ్ గా అట్లే పెట్టేస్తాం సో దట్ ఈస్ క్రష్ అది ఈజ్ అట్లే సెకండ్ హాఫ్ ను వచ్చేసి సాలిడ్ గా దిస్ వన్ ఈజ్ Okay. Next, take 200 ml beakers or bottle. Okay. So take 200 ml bottles or beaker. This one. Okay. So this one is half liter or 100 ml. Then this goes half liter. క్రష్ దీంట్లో వెనిగర్ తీసుకుంది వెనిగర్ వన్ ఈజ్ వెనిగర్ వెనిగర్ తీసుకుంది దిస్ వన్ ఈజ్ దిస్ ఈజ్ వెనిగర్ ఓకే తర్వాత క్రషింగ్ పౌడర్ ఉంది కదా ఈ క్రషింగ్ పౌడర్ ను దీంట్లో మిక్సప్ చేస్తాం దీంట్లో మిక్సప్ ఈ సాలిడ్ హాఫ్ ఆఫ్ ది చాక్ పీస్ సాలిడ్ హాఫ్ ఆఫ్ ది చాక్ పీస్ ను దీంట్లో ఇన్సర్ట్ చేస్తాం ఓకే సెకండ్ బీకర్ లో ఇన్సర్ట్ చేస్తాం ఓకే ఏది త్వరగా డిజాల్వ్ అవుతుంది ఏది త్వరగా డిజాల్వ్ అవుతుంది ఓకే ఏది ఏ పార్ట్ అయితే ఏ హాఫ్ అయితే క్రష్ చేసినామో ఆ క్రష్ చేసిన పౌడర్ ను వెనిగర్ కంటైనింగ్ హాఫ్ లీటర్ బాటిల్ లో కీప్ చేసినామో దట్ వన్ ఫాస్ట్లీ డిజాల్వ్ దట్ వన్ ఫాస్ట్లీ హాఫ్ ఉంది కదా సెకండ్ హాఫ్ ఈజ్ సాలిడ్ ఫార్మ్ ఆఫ్ చాక్లెట్ సెకండ్ హాఫ్ ఈజ్ సాలిడ్ ఫార్మ్ ఆఫ్ చాక్లెట్స్ వెన్ సాలిడ్ ఫార్మ్ ఆఫ్ సెకండ్ హాఫ్ వెన్ సాలిడ్ ఫార్మ్ ఆఫ్ సెకండ్ హాఫ్ ఆఫ్ చాక్లెట్స్ కీప్ ఇంటూ వెనిగర్ ఆఫ్ అనేదర్ బాటిల్ ఓకే సో దట్ వన్ స్లోలీ డిజాల్వ్ స్లోలీ డిజాల్వ్ ఓకే సో స్లోలీ డిజాల్వ్ సో అదే విధంగా ఓకే సో మనము ఫుడ్ నోట్లో పెట్టుకుంటాం ఫుడ్ నోట్లో పెట్టుకుంటాం ఓకే తర్వాత మాస్టిగేట్ చేస్తాం మాస్టిగేట్ చేస్తాం మాస్టిగేట్ చేసిన వెంటనే అది బాగా డిజాల్వ్ అవుతుంది దట్ డిజాల్వ్డ్ ఫుడ్ ఈజ్ ఎంటర్స్ ఇంటూ టేస్ట్ బడ్స్ ఆఫ్ టంగ్ టేస్ట్ బడ్స్ ఆఫ్ టంగ్ లోకి వెళ్ళిపోతుంది ఓకే సో మీకు తెలుసు ఓకే వెన్ డిజాల్వ్డ్ ఫుడ్ ఈజ్ ఎంటర్స్ ఇంటూ టేస్ట్ బడ్ ఆఫ్ టంగ్ ఓకే ఇమ్మీడియట్లీ టేస్ట్ ఈజ్ డిటర్మైన్డ్ ఇన్ ద బ్రెయిన్ ఓకే టేస్ట్ ఈస్ డిటర్మైన్డ్ ఇన్ ద బ్రెయిన్ ఓకే అది అంటే దీని మీనింగ్ ఏంటంటే కదా డిజాల్వ్ తొందరగా అయితే టేస్ట్ కూడా త్వరగా డిసైడ్ అవుతుంది టేస్ట్ కూడా త్వరగా డిసైడ్ అవుతుంది ఓకే అది ఓకే రైట్
నెక్స్ట్ వన్ యాక్టివిటీ సిక్స్ చూస్తాం. యాక్టివిటీ సిక్స్ ఇస్ మోస్ట్ ఇంపార్టెంట్ యాక్టివిటీ. ఓకే, సో ఈ ఫస్ట్ కాన్సెప్ట్ చెప్పాలా, టోటల్ కాన్సెప్ట్ చెప్పుకున్న తర్వాతనే గోస్ టు యాక్టివిటీ సిక్స్. గో టు యాక్టివిటీ So, in the buccal cavity, two types of organs are present. Teeth and tongue is present. Teeth and tongue is present. So, this one is the buccal cavity. A buccal cavity, no? Making a mistake here. So, teeth bag. Teeth bag. Okay. So, these are and okay. This is all. Incisor, canines, premolar and molar. Okay, incisor, canines, premolar and molar. So these are incisor. Okay, incisor. This is canine. This is, so this one is premolar. Okay. Premolar. This is molar. Okay. This is molar. Four type of teeth are present in the mouth. Okay. Dental formula. First one dental. First one dental. What is dental formula? Teeth are present on the upper half of the jaw by teeth are present on the lower half of the jaw. Okay, so teeth are present on the upper half of the jaw. Upper half of the jaw. Teeth are present on the lower half. It is upper jaw. It is upper jaw. This one is lower jaw. It is called dental formula. Teeth are present on the upper half of the jaw. Teeth are present on the lower half of the jaw. Called dental formula. So dental formula in human being. Okay, so dental formula in human being. So 2 1 2 3 1 2 1. These are incisor. These are canine. These are premolar. These are molar. Okay, so these are molar. Incisors, canines, premolar, and molar. Okay, so. That is the dental formula. Most important bit. That is the dental formula in human beings. Okay. So, how many teeth are present in the human being? Just one. So, 5, 6, 7, 8. Okay. So, 3 plus 2, 5. 5 plus 1, 6. 6 plus 2, 8. Okay. Next two, same. 8. Okay. 8. In what is meant by 8? Teeth are present on the upper half of the jaw. Teeth are present on the upper half of the jaw. Next, we are going to teeth are present on the complete upper jaw. Teeth are present on the complete upper jaw. So this one, what is meant by 8? Teeth are present on the upper half of the jaw. Okay, so upper half of the jaw. Next, we are going to teeth are present on the complete upper jaw. 8 plus 8. 8 plus. Teeth are present in human beings. Okay, 32 teeth are present in human beings. There is the dental formula. There is the dental formula. Four types of teeth are present. So it is called heterodontic dentition. Four types of teeth are present. It's called heterodont. Heterodont. Important. What is? So next, incisors. What is the main function of incisors? Incisors are useful to cutting the food. Incisors are useful to cutting food. Next, what is the main function of canines? Canines are useful to tearing the food. Canines are useful to tearing the food. Tearing ante chilchadam. Tearing ante
children. Next, what is the main function of premolar and molar? What is the main function of premolar and molar? Premolar and molar useful to mastication of food. Mastication ante namaladam ledha chew. Okay, so mastication of food. So that is the functions of four types of teeth. Incisors are useful to cutting the food. Canines are useful to tearing the food. Premolar and molar both are useful to mastication of food. Both are useful to mastication of food. That is over the functions of four types of dentition. Right? Okay na? I am leaving.